బంధం అందమైన పుస్తకం లాంటిది. పొరపాటు అనేది అందులో ఒక పేజీ మాత్రమే. ఆ ఒక్క పొరపాటును సవరించాలి కానీ పుస్తకాన్ని చింపకూడదు. ఆలోచిస్తూ ఆగిపోయిన వాళ్ళ కోసం అవకాశాలు ఎదురు చూడవు, ఇంకొకరి సొంతం అవుతాయి. దుర్మార్గులతో స్నేహం మంచిది కాదు, విరోధం మంచిది కాదు. పాము ప్రేమగా కరిచినా కసిగా కరిచినా ప్రమాదమే. ఇతరులు నీ గురించి కావాలని మాట్లాడే చెడు నీ పాదాల కంటిన దుమ్ము లాంటిది. దులుపుకోవాలే కానీ నుదుటికి రాసుకోకూడదు. కాలం కంటే వేగంగా మారే మనుషుల మధ్య బ్రతుకుతున్నాం కాబట్టి ఏ మనసుని అతిగా నమ్మకు. కరిగిపోతే తెలుస్తుంది కొవ్వొత్తి విలువ, గడిచిపోతే తెలుస్తుంది కాలం విలువ, దూరమైతే తెలుస్తుంది ప్రేమ విలువ, విడిపోతే తెలుస్తుంది మనిషి విలువ, స్నేహం చేస్తే తెలుస్తుంది స్నేహితుడి విలువ. కాలగమనంలో ప్రతి వారి వ్యక్తిత్వం పరీక్షించబడుతుంది. నిలబడి నెగ్గిన వారు రాజమార్గంలో గమ్యం చేరుతారు. తప్పించుకోవాలని చూసి పక్కదారి పట్టిన వారు కొంత దూరం పోయాక దారి లేక అర్ధాంతరంగా ఆగిపోతారు. మన సమస్యల్లో చాలా వాటికి కారణం వద్దు లేదు అని చెప్పటం తెలియకపోవటమే. ఈ కష్టం ఇతరుల విషయంలోనే కాదు, మన మనసు అడిగే గొంతెమ్మ కోరికలను కూడా వద్దని చెప్పలేని దుస్థితి వల్లే దాపరిస్తుంది. వినటంలో మనిషి తొందరపడాలి కానీ మాట్లాడటంలో మాత్రం తొందరపడకూడదు. ఇష్టం ఉంటే బయటికి చెప్పాలి, అయిష్టం ఉంటే మనసులో దాచుకోవాలి కానీ నలుగురు ముందు అవమానకరంగా మాట్లాడకూడదు. సాధారణంగా అబ్బాయిలు ఏడవరు, కానీ ఒక అమ్మాయి కోసం ఏడ్చారంటే ఆ అమ్మాయిని ప్రాణం కన్నా ఎక్కువగా ప్రేమిస్తున్నారని అర్థం. పుట్టుకతో వచ్చిన గుడ్డితనాన్ని నయం చేయొచ్చు కానీ అహంకారంతో కళ్ళు మూసుకుపోయిన వారిని ఎవరూ బాగు చేయలేరు. నీ మనసును గాయపరిచిన వారిని మర్చిపో, కానీ నిన్ను ప్రతిరోజు ప్రేమించే వారిని గుర్తుపెట్టుకో. నిన్ను ఏడిపించిన గతాన్ని మర్చిపో, కానీ నీ చిరునవ్వుకు కారణమవుతున్న వర్తమానంపై దృష్టి సాధించు. నీ బాధను మర్చిపో, కానీ అది నేర్పిన పాఠాన్ని ఎప్పుడూ గుర్తుంచుకో. కుక్కలు మొరిగినంత మాత్రాన ఇంటికి వచ్చిన వాళ్ళందరూ దొంగలైపోరు కదా. మనం నిజంగా ప్రేమిస్తే ప్రపంచంలో ఎంతమంది ఉన్నా మనం ప్రేమించిన వారు మాత్రమే మనకు అందంగా కనిపిస్తారు. ఎందుకంటే వారే మన ప్రపంచం కాబట్టి. మనస్ఫూర్తిగా పని చేయలేని వారు జీవితంలో విజయం సాధించలేరు. ఈ వీడియో మీకు నచ్చినట్లయితే మన స్నేహ ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.